좋네요. 센치해지기 딱 좋은 장소예요. 아, 또 누가 이렇게 야무지게 과일도 사오고. 피 없나? 야, 아이스크림 먹어라. 야, 맛있겠다. 와, 기가 막히는데 이거? 와, 맛있다. 근데 불 진짜 세지. 이거 장작이 좋은 장작 해야 돼, 봤을 때. 아, 네, 진짜 너무 좋네요. 그러니까 나 진짜 너무 행복해. 너무 좋습니다. 날씨도 너무 좋아. 연기가 다 저한테 오고 있지만요. 그것도 아주 너무 좋습니다. 너무 좋습니다. 아니, 봉지째 넣어도 돼. 아, 봉지째 넣는 거야? 와! 야, 뭐야? 야, 이쁘네. 어디 있었어? 넣어볼래? 나도 할래. 올라온다, 올라온다. 올라온다 있을 거야. 그거 같아. 그 뭐야? 베베베베베베. 이 엘리멘털. 엘리멘탈. 잘 드셨나요, 여러분들? 네. 아, 너무 좋네. 아, 오늘의 하이라이트. 여러분들이 아까 적으신 이 멤버의 뭐야? 뒷담화 아, 거기 있어? 제 손에 달려 있습니다. 이거 듣고 서운해하기 없기로 짠 한번 하시죠. 예. 뒤끝 없게. 오케이. 자, 용복이도 이제 짠. 브론즈. 자, 브론즈 짠. 자, 막내가 검해산. 아, 막내 건배사 잘 못하는데. 아, 나 잘 못해. 막내가 건배사 잘 못하니까 막내 가자. 아, 폼은 떨어졌지만 스키즈 폼은 미쳤다. 아, 미쳤다. 이. 보이세요? 많아. 맞네. 뭐가 그렇게 많이 쌓인 거야? 자, 그럼 할게요, 여러분들. 네. 서창빈. 아닌데? 만두 해달라고 안 가져감. 이리노가 시체다. 나야. 해물 완자냐? 군만두냐? 군만두 해줘, 군만두. 야, 창빈아. 네. 접시 갖고 와봐. 네, 형. 가져오지 않으면 다 태워버리겠어. 왜 안 가져가시는 거예요? 아, 할 게 너무 많았어. 그걸 왜 만들어 달라 그런 거예요? 나 만두 진짜 좋아하잖아. 그래서 현진이 형 좋아하는구나. 아, 물만두지? 근데 나 군만두 좋아함. 나 무대하면 군만두야. 지금 어필하는 거야, 그럼? 여자 운동하고 포징 잡자. 다음 것도 해볼게요. 다음. 창빈. 파스타만 맛있냐? 아, 이거 방찬이다. 야, 나 고기 맛있다 했잖아. 나 고기 계속 맛있다 했잖아. 내가 계속 얘기했잖아. 아, 저 형 또 다 맛없네. 와. 아, 너무 맛있는데? 아, 소금 진짜 맛있다. 야, 맛있는데? 맛있는데? 내가 좋아하는 올리오 파스타 맛이야. 네, 맛있어. 너무 맛있어. 야, 마늘이랑 같이 먹으면 훨씬 맛있네. 맛있어. 아, 나 파스타 너무 좋아하잖아. 파스타가 내가 진짜 기대한 딱 그 맛이 나오는 거야. 고기는? 딱 생각한 만큼 나왔는데요? 그럼 됐지. 아, 왜냐면 내가 알아. 숯불에다가 굽는 게 얼마나 어려운지 알아. 근데 태우지도 않고 잘 굽더라고. 아, 오늘 너무 조화가 좋았어요. 그냥 파스타에다가 스테이크까지 싹 하니까. 오케이, 가볼게요. 한. 재미있을 예정이라 해놓고 노재밈. 이거 김승민인 것 같은데? 누가 봐도 방찬이 형 글씨체인데? 뭔 소리야. 찬영 글씨야? 누가 봐도 방찬이 형 찬영 글씨야. 아니야. 야, 근데 너 왜 이렇게 노잼이냐? 너 빨리 여기 나와서 웃겨봐. 야, 얼마나 재밌을까? 야, 나 진짜 너무 기대돼. 너무 재밌어. 야, 뭔 소리야? 야, 오랜만이다, 오랜만이다. 뭔 소리야? 오랜만이다. 야. 벌써 웃기긴 하다. 뭐 하려고? 펜싱. 야, 재밌었다. 야, 하나 재밌었어. 노력했다. 그냥 들어가. 노력했다. 노력했다. 고생했어. 다음 넘어가 볼게요. 이용복. 여기 없어서. 아, 여기 없어서 서운해. 아까 감동인데? 감동적입니다. 이용복 또 있네. 왜 아직도 브론즈 입? 야, 용복이 없다고 하니 막말하는 거. 야, 야, 얘 실버 아니야, 지금? 역시 골드야. 골드인데 그 같이 하는 듀오 형이 잘해서 버스 타는 거예요. 아, 용복이 오늘 왔으면 고혈압으로 쓰러졌다. 게임으로 극딜을. 아, 웃겨. 용복이가 이 컨텐츠를 보지 않길 바랍니다. 근데 릭사 진짜 너무 웃기네. 그 눈인데. 다음. 이리노 씨, 우리 팀은 안 도와주고 상대 팀만 도와주는. 멍송. 이거 아이엔이다, 글쎄. 너무 하시네요, 아니. 정말. 파스타도 잘했고. 저기가 밥이 빨리 되니까 막 계속 소고기 먹고 있고. 야, 생각해보면 나 저기서 몇 점 안 먹었어, 근데. 많이 먹던데? 아니, 나는
저는 만두밖에 안 먹었습니다. 끼니를 해결하셨잖아요. 만두만 여기서. 많이 먹고 난 찬이 형이 배부르니까 안 먹은 거잖아. 찬이 형이 구워준 고기 먹었어. 찬이 형이 고기. 계란으로 뭐 스팸 뭐 하고 막. 스팸도 만들어주고 막 계란도 만들어주고. 뭐 별의별 거 다 만들더만. 그 정도면 현진이 형이 좋다 그래 그냥. 그냥 내가 좋은 거야. 그쪽은 알아서 잘하니까 그랬던 거지. 자 현진 어리버리에서. 아 어리버리해. 이건 진짜 서운한 건데? 야, 내가 어리버리해서 서운한 게 뭐가 있어? 야 이거 김승민이다. 딱 봐도 우리 팀은 아니야. 나 아닌데 진짜? 리노인가? 나 아니야 나. 글씨 봐봐. 한희성 아니야? 아니야 나 하나밖에 안 적었어. 야, 어리버리해서 같이. 어리버리에서 맞긴 해. 너지. 맞긴 해. 나 아니야. 아야 창빈 형 글씨 이렇게 이쁘지 않아. 아 맞네. 자 다음 갑니다. 김승민 걔가 왜 고양이 챙겨줌? 아, 사창민 씨네. 너무 배고파 보이길래. 걔들은 막 껌냥이. 이렇게 막 짖고 있는데. 양 일로 와. 아이 맛있어. 어이, 너 거 아니야? 같은 친구들은 등족은 안 챙겨주고. 오, 뭐야, 대화를 하는데? 진짜 개가 됐구나. 자 다음 갈게요. 아이엔 오늘 형들한테 치댄다면서 안 치댄다. 뭐냐 그러니까? 야, 10만 원 내놔, 이 자식아. 그러게 이해나. 치대봐. 저기 가가지고. 나와서 치대봐. 한번 치대봐라. 어때요? 시대바라 했다. 치봐라 말고 치대봐라. 치마라 말고 치대보라고. 야, 주먹을 이렇게. 손가락 다 부러져 임마. 어디서 본 거 있어가지고. 자 가볼게요. 아이엔 또 이엔이네. 왜 치근덕거리지 않음? 다 이해가. 그래 빨리 와서 한번 치근덕. 그래, 한번 치근덕 대봐라. 얘나 형들 다 서운한가 보다 이것 때문에. 야, 이 얼마나 속상하면 형들이 그러겠냐. 야 여기 앞에 나와서 찬이 형한테 먼저 떨고 나한테 떨고 다 야, 한 명씩 보고 형들 한번 딸기도 떨고. 좀 먹여주고 막. 돈을 줬으니까 이거 하는 거야. 세상은 돈으로 돌아가는 거야. 알겠지? 아따 우리 행님. 그래. 아, 해봐라. 아, 형들 앞에 한번 해봐라 좀. 야, 저기부터 달려오면서 야, 스테이한테 하듯이 해봐. 형아 말고 형아로 해줘. 형아 해봐, 형아. 아이 뭐 어떻게 하냐 이거를. 형아. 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 아, 재밌어. 아이고 우리 형아. 아니 할아버지냐고. 아이고 우리 형아. 아이고 우리 형아. 아이 그래. 아이고 우리 형아. 아이 가이씨. 아이 가이씨. 아 뭐야. 자 다음 거 해볼게요. 이리노. 아유 우리 팀은 관심 바뀐 듯. 다른 팀에 김승민이 있는데 왜 이렇게 챙겨줌? 어이없어. 은근 좋아하고 있는 거 아니야? 제가 아까 뭐야 이거. 나는 사실 승민이가 미치도록 귀엽다. 돈값 하는 거지. 돈값 하는 거지. 아 그래서 하는 거구나. 10만 원 벌었다. 세상은 돈으로 돌아간다. 야 진짜 귀엽다 이 엉덩이. 너도 형한테 이해가 한 것처럼 형아 해봐. 그래 한번 해줘. 해봐. 우리 10원 보여줘. 너 해 빨리. 빨리 기준이 빨리 해봐. 창민이처럼. 응아. 응아. 은가라 했던 것 같은데. 은가라고 했다고? 자 다음 가보겠습니다. 방찬 오늘 왜 이렇게 깜찍함? 반호법. 비너법. 뭔 소리야? 큐트해지겠다고 해놓고서 별로 안 큐트한데요? 그래 카메라 보고 한번 그러면 그래, 얘기 한번 해봐. 아임 5 막 그것만 하지 말고요. 그래. 아임5를 6번 했거든, 6번. 아니 고기도 솔직히 큐트하게 구웠어야지. 그러니까 두 손으로 이렇게 이쁘게. 이렇게 해가지고 아 뜨거워. 호해교 했어야지. 아 뜨거. 당면나 호해줘. 이걸 해야지, 이걸 해야지. 아 이런 걸 했어야지. 그러니까. 해봐 해봐. 장이는 뭐야. 어해 섹시보다 큐티. 서운한 게 없냐, 근데. 없어. 우리 진짜 서운한 게 없다. 서운한 게 없어. 고만장 얘기해봐라. 아이고 훈훈하다 우리 다 같이 건배하고 건배할까?
자 스트레이키즈 화이팅! 야 그냥 돈내 많아도 고마운 거지. 뭐 고마운 거 찾아야 돼. 뭘 고마움을 찾고 그러냐. 그래. 와 집에 가기 싫은데? 현지 넌 따라와. 어디가? 너 나랑 그거 해야지. 뭘 해? 저기서 빠밤빰 저기 앉아가지고 찍어야지.